อกาสนี้ ขอกราบนิมนต์ พระครูโสภณพัฒนวิกรม วัดบ้านทุ่ง ตำบลแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง ขึ้นสู่ธรรมาสน์ ขอกราบนิมนต์ครับ สำหรับประธานประจำกัณฑ์นี้ นอกจากที่ได้ประกาศรายนามไปในเบื้องต้นแล้วนะ ยังมีอีกหนึ่งท่าน ทางมหาวิทยาลัยต้องกราบขอประทานอภัยอย่างยิ่ง พระอาจารย์ณัฐพล คุณวีโร พระอาจารย์ณัฐพล คุณวีโร วัดห้วยไคร้ใหม่ อำเภอแม่สาย ร่วมเป็นประธานประจำกัณฑ์มหาพลด้วย สาธุนะ สาธุด้วย ท่านพระอาจารย์ณัฐพลนั้นเป็นนักศึกษารุ่นแรกนะฮะ เอกพัฒนาชุมชนของมหาวิทยาลัยราชภัฏเชียงราย ภาคภูมิใจมาก พ่อหนานคำมาแล้วนะฮะ ก่อนที่จะพ่อหนานคำจะ ตอนนี้ท่านพระครูโสภณพัฒนวิกรม จากวัดบ้านทุ่ง อำเภอเมืองปาน จังหวัดลำปาง ก็กำลังจะขึ้นสู่ธรรมาสน์นะครับ กราบนิมนต์ไปแล้วนะครับ ก็ขอเชิญผู้แทนนะฮะ กำนันเมืองใจ ศรีคำนะฮะ กลุ่มคณะผู้ใหญ่บ้าน ตำบลห้วยซ้อ อำเภอเชียงของ จุดเทียนส่องธรรมนะครับ ขอเชิญครับ ขอยื่นไมค์ให้กับพ่อหนานคำแล้วนะครับ โอ้ สั้นเนาะ ยังแหมสองต้น ผมมาเลย ผมมาเลย ต๋นองอาจ นาเจียนจากฟ้าวิมานดี ผู้ข้าน้อย ขอโยอัญจุลี พระนมนบน้อมไหว้กราบบังคม ขอลูกศิษย์พระโคดมต๋น จบธรรมแจ้งจิต อันเขียนขีดใส่ไว้ในลานธรรม ขอลูกศิษย์พระโคดมต๋นจบธรรมแจ้งจิต อันเขียนขีดไว้ใส่ลานธรรม ธัมมานุธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ กิ๋นตานหยาดน้ำ ทำบุญหลวงหลาย จักได้สบายเกิดสุขไปหน้า นำเอาต๋นตั๋วศรัทธาเจ้าข้าไปเกิดเมืองบนจั๊นฟ้า สนุกเมืองฟ้ามีก่าฟ้ากับฝน สนุกเมืองคน กิ๋นตานแต่เจ๊า กิ๋นตานแต่เจ๊า ศีลข้อนึ่งนั้น ปาณาติปา ฝูงสัตว์นานาบ่ดีค่ำค่า จักเป๋นเวรกรรม เวรตันไปหน้า ศีลอทินนากล่าวไว้ ทรัพย์สิ่งของเงินทองใจ๊ใจ๊บ่ดีหย่องยื้อตังมวล สะปะพร่ำพร้อม ครัวไฮ่ครัวสวน บ่สมเปิงควรจะไปหย่องยื้อ กาเมศีลสาม อย่าต๋ามด้านดื้อ ผิดผัวเมียแปงเปิ้นฮัก ใจ๋เปิ้นใจ๋ตั๋ว อย่ามัวไปมัก ตี้ผิดกอบอันกองธรรม หากหลงไปแล้วจักเป๋นบาปกรรม ผิดศีลผิดธรรมพระพุทธเจ้า ข้อสี่ มุสา จั้งปามืดเศร้า หลงใหลมัวเมาพร้อม จุเปิ้นเสียของ หนังหมองสะต๊อน มานักหน่องค้อนปายใน หากว่าหลงแล้ว บ่จั้งเปิ้งใผ มาตันดวงไทย หัวใจ๋หม่นเศร้า ข้อห้า สุรา จ๋าเถิงน้ำเหล้า หลงใหลมัวเมาพร้อมพลัด ศีลข้อนี้นา จั้งปาเสียนัก ตี้ปิดขอบอั้นกองธรรม หากหลงไปแล้วจักเป๋นบาปกรรม ผิดศีลผิดธรรมพระพุทธเจ้า ข้อห้า สุรา จ๋าเถิงน้ำเหล้า หลงใหลมัวเมาพร้อมพลัด ศีลข้อนี้นา จั้งปาเสียนัก ตี้ผิดขอบอั้นกองธรรม ศีลข้อนี้จักเป๋นบาปกรรม ถ้าใผผิดธรรม ก็จักวุ่นวายปูนปี้ วุ่นวายปูนปี้ สะบันงานโยมหลำป๋ายบ้านน้อยเนาะ ขอศรัทธาตังหลาย ถ้าได้เสริมกัณฑ์เทศน์สักสามสี่สิบห้าร้อย ผู้ข้ามันน้อยก็จะเตสน์วันเนี้ย อาตมาภาพ กระผมอาตมาภาพขอไหว้สาครูบาเจ้าตังหลาย เพื่อนสาธมิกทุกท่าน กระผมอาตมาภาพพระครูโสภณ พัฒนวิกรม จะได้แสดงพระธรรมเทศนาเป๋นมหาโปน จุลโปน ตะกี้ป่าน้อยนะ มหาโปนนี่ป่าใหญ่ ป่าน้อยเป๋นตังพระเดชพระคุณหลวงพ่อครูบา เปิ้นได้เตสน์ไป อู้ เสียงเปิ้นดี ฟังแล้วเสียงเปิ้นบ่ตก ม่วน ส่วนมหาโปนนี่ อาตมาภาพต้องออกตั๋วหน่อยเน่อ มาไก๋ก็จริงอะนะ มาจากลำปาง เป๋นหวัด เหน็บดอกบักขนัดมาตวยหน่อย ฮู้สึกว่าเสียงจะแหบจะแห้งเนาะ มานั่งตั้งแต่เตี้ยง เลทเวลาไปประมาณชั่วโมงเนาะ ก็บ่มีปัญหาเนาะ เวลาและวารีไม่เคยมีจะคอยใคร ทั้งเรือเมล์และรถไฟมันก็ไปต๋ามเวลา ถ้าคืนช้าอึดอัดแล้วก็พลาดไม่เป็นท่า เสร็จแล้วต้องโศกาอนิจจาเราช้าไป ต่อไปจะได้สดับรับฟังพระธรรมเทศนามหาโปนเน่อ ตันเต เต วาสาสิงโห โอ้โห โอ้โห โอ วัตตาโส โอ วัตตาโส นาเต เอ สัพเพ ยาวัง สุรนันเตนติ อโลกาเก เอ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ คัจฉันโต โสฬะ ภะละตะวาโช อัตตะสะ อัจจุตัง อิเงสัง ติวะนะตัง ภะละตะวาโส สัมโมทัง อะมุตติ อินสินะสังหะ สัทธาโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังธรรม ได้จ๋ำติดต่อบ่ขาด ขอลำดับมาส่วนอันว่าพร่ำปาลาบาไป ก็ลัดป่าไม้ดงดานต่ำ อันพรานเจตาบุตรหากจี้บอก ก็เตียวไปต๋ามขอกหินฟ้า ก็ไปรอดศาลาต้านเจ้าบุญบ่เศร้า อัจจุนตะราศีมันยินดีจื่นเย้า จึงฟั่งเฝ้าไปหา แล้วย่อมือสาก้มเกล้าไหว้ เซิ่งเจ้าราศีก็ใค่ว่าตี้โอกาส เป๋นบทบาทคาถาว่า กัจจิโน โพโต กุสลัง กัจจิโพโต นะ นะมายัง ดังนี้เป๋นต้นว่า ข้าแด่พระตี้ไหว้ มาอยู่ป่าไม้ดงลี้ป่าเศร้า ยังสุขตุ๊กข์เล่าสันใด โรคาภัยพยาธิบ่มาปาดในต๋น สัตว์ไพรสนป่าไม้บ่มาใก้ เวียนขีเลี้ยงอินทรีย์บ่ยาก มีตังหัวจวกและหัวมัน ยังปอฉันตังข้าว จะลือเมื่อนั้นนานาตาภาษาอันจุนตาราศีฟังข้าว่าตี้องค์พราหมณ์เฒ่าจักตอบเล่าไขจา จึงกล่าวกัณฑาว่า กุสารัญเจวะเม พราหมณ์เม ดังนี้เป๋นต้นว่า ดูราต้านพราหมณ์อยู่ดงดำป่าไม้บ่เมื่อยไข้ หนาวในโรคาภัยใหญ่น้อยบ่มาจ้องห้อย กายาสัตว์ดงนาไร้โหด เมตตาแล้วรวดหนีไป แลนาพราหมณ์เหยอุงปังหุนิวัสสันปุงกานิ ดูราต้านพราหมณ์เฮาอยู่ดงดำป่ากว้าง บำเพ็งสร้างปารมี นับวันเดือนปี๋ยาวนานยิ่ง เอาว่าเฮาสุขบานยิ่ง หยดบ่เจ็บปวดกายา จุมพลามีมากหาบ่ยากปอฉัน พร่ำไปผันวันนามาสู่เถิงตี้อยู่อาสาลมปาง พร่ำปราลมมาจอบเฮานี้ ขอบใจ๋พร่ำต้านตานาดงดำป่าไม้ มาหลอดได้คนเดียว ต้านจุ่งเตียวไปสู่ยังตี้อยู่อ่างน้ำจำระ พร่ำปาตาแล้วมาสู่ศาลาจากกั๋นเต๊อะ ดูราต้านพร่ำตินทุกานิปิยาละเน อันนี้มากกับต้องกิ๋นฟัดตัง มากหัดสมสอยต้อยมากเว้นอดอย ลูกน้อยหวานยิ่งอ้อยเมืองคน ต้านเตียวหนบอกมาป่าเศร้า จื้นพร่ำเฒ่ากิ๋นต๋ามใจ๋ ต๋ามปิปานิยังจิตัง ว่าดูราต้านพร่ำมันน้ำเนรนิสัยก็ใสเย็นจื้นจ้อยไหลมาจากต๊องน้อยดอยเขียว อันนาเฮาหากเตียว ไปอาบตักแล้วหาบน้ำมา อันปาลาลูกไม้กิ๋นอิ่มได้ต๋ามใจ๋ น้ำอันนี้ใสมากเต้า จื้นพร่ำเฒ่ากิ๋นนาดูดูดกิ๋นแลนา เมื่อนั้นจูนจังกะพร่ำจุมจื้นยกมือยื่นไหว้ระสีไขว่าตี้กล่าวถ้อย ว่าข้าแด่เจ้ายอดซอยบุญนา เครื่องปู๋จาแขกแก้ว ข้าฮับเมาแล้วจ๋ำเริญใจ๋ ว่าข้านี้มาไก๋แต่เล่า ย้อนใค่หันหน้าเจ้าผู้ทอน จื้อเวสสันดรบุญใหญ่ ลูกเต้าไท้สนใจ๋ อันเจ้าใฝ่ไต้ใฝ่ฟ้า ขับหื้อพรากหน้านี้มาบวชเป๋นต๋าพระสา อยู่สร้างในป่ากว้างดงไพร ตังจักไปหาเจ้าบอกกั๋น ขอบอกเล่าตางไปแด่เต๊อะ ตี้นั้นต๋าภาษาระสีก็ไขว่าตี้ จิบอกหื้อฮู้ว่าตี้ตางไป ก็จะไขโอกาสเป๋นบทบาทคาถา ว่าภะวังเองติปุญญาตัง สีวิลาจันนะสะตัสสะนัง ดูราต้านพร่ำต้านดานะดงดำมา บ่จอบก่อนประกอบไปแยกก๋านบุญ เต้าหวังหันคุณเต้าวอไท้ หวังใค่ได้สิ่งอันใด เฮานี้ละมาปึงใจ๋ฮู้รอด ว่าลอยใค่ได้ยอดมเหสี ผู้มีศีลดีเลิศแล้ว กับตังหน่อแก้วเวสสันดรนั้นนึ่ง จักไปวอนกล่าวถ้อยขอเอาลูกน้อยสองสะหลี จื้อจารี อันนางน้อยนาฏ อันกับนางแก้วอาจกั๋นหาญ จากปางพระราชาเจ้าฟ้าจักตี้ ต่อหน้าราชาต้านตังอยู่ดงนาป่าไม้ ตุ๊กข์ยากไร้บ่มีสังแลนา เมื่อนั้นจูนจังกะพราหมณ์ผู้เฒ่าจักได้ยังเจ้าราศี ก็เป๋นกำดีวิเศษ เปื้อบ่หื้อเคืองเกลียดโกงงอ ตากล่าวเป๋นคาถาว่า อะกุณฑะโร ปะหัง ปุตโต นะหัง ยาจามิ มัง มาคาโต ดังนี้เป๋นเก๊า ว่าดูราต้านเจ้าราศีต๋นวิเศษ เจ้าอย่าได้เกลียดผิดใจ๋ ข้าเดินดงไพรตุ๊กข์ เมื่อบ่อนเต้าเปื้อมาขอ ข้าหากคะนิงใจ๋ปอ ข้าคอยว่าฟังใค่หันหน้าพระยอดซอยราชา กำโบราณจ๋าแต่ก่อนเจ้น ผู้หม่อนสอนปาน ว่าก๋านนั้นได้หันผู้มีบุญย่อมเป๋นกุณอันมาก ข้านี้หากประสงค์อดเดินดงมารอด ย้อนหน้าใค่หันเจ้ายอดคุณธรรมอันไฟฟ้า จ๋ำนิงพรากหื้อละจากเสียเมือง ว่าแต่งเจ้าศรีสะหลีบุญเรืองยังอยู่ฮู้ยังตี้เต้าอยู่ ภาวนาขอเมตตา บอกกล่าวหื้อฮู้ข่าวตางไปแด่เต๊อะ โส ตัสสะ วะจะนัง สุตตวา อาวะเจ้าอุจุตตะราศี ได้ยินกำดีพราหมณ์กล่าวแก่ ว่ากำมันนี้มีแต๊ดีหลี พระราศีเจ้าว่าเป๋นเจ้าก็หื้อพราหมณ์เฒ่านอนคืนนึ่งแล้ว ตาปะสาแก้วราศี ก็นำไปสู่ตี้ข้างกู่ มักกายกมือขวาสุดศอก เปื้อจังบอกหนตางเตียวในดงเขียวแก้ว กู่จ๋ากับพราหมณ์ผู้เฒ่า ว่า เอสะ เสโล วะ มหาพรหมเม ปัปปะโต คันธะมาทะโน ดังนี้เป๋นต้นว่า ดูราพราหมณ์ ดอยดงอารามสูงโยชน์หันนะ แต่โขดหินนะผา จื้อคันธะมาทะนะ ปุ้นผ่อหินผาก่อกองกั๋น พระจอมขวัญเมืองมิ่ง อยู่สร้างสิ่งปารมี กระทำวัตรดีผ่องแผ้วนั้นนะ ตังนางแก้วและสินี ถือขอลีเกี่ยวลูกไม้หมวดเกล้าไว้เป๋นชฎา นุ่งหนังเสื้อหนาลายตี้ใบไม้ ขี่ห้องนอนยอมือวอนสายกล่าว ทุกขามเจ้า ไว้เปลวไฟและพระ เฮย ดูราพราหมณ์ ไม้ดงดำไหลและออกลูกแผ่ เหลือต๋าผ่องล้นมาลงมาป้องผ่อนผ่องสุกอ่อน ปุนนากิ๋นตกบนดิน เหียหาดมันนาไกลงาวาสถานในดงดาน ลืบไหลนิ่งไม้ตะเกียนต้นใหญ่ ปองไม้บ่แปลก อันมีตังไม้ตะแบกและหูกว้าง ตังไม้ยังส่วนผู้ทรงเป๋นจอด ตังต้นพอบใหญ่ ตังไม้เต็งรัง มีกลางป่าไม้หมากกาเต๋มดง ลมจ้อยลงกิ่งก้อม วันอ่อนน้อมหันงาม ดังใจ๋รำกิ๋นเหล้า นั่งล้อมเฝ้ากั๋นนาเตียว ตี้เดียวนั้นแล อังจุลตุวนาปาริญาเยสุสกุณา อันว่านกตังหลายมีมาก นิ่งจะเศร้าหากเหลือใจ๋แล้ว บินไปมาเซวสอดบนต้นไม้ยอดสูงเหี่ยว ร้องเสียงเสียวจุแห่งเหมือนดังเสียงขับติ๊บแต่งปูนฟัง โพลาดุกเสียงดังจื้น จื้นตะเว้าตื่นต๋ามมาตางบินขวนขวาง กิ่งไม้มีตี้ไก๋อารามนั้นแล เมื่อนั้นพระจินมันหน่อเต้าฤๅตั๋วดาวธรณีบวชเป๋นจี จื้นนาจ้อยอยู่กับสองลูกน้อยสองคน ตั้งใจ๋ต๋นนาอดกลั้นในตี้นั้นอยู่ ภาวนานุ่งหนังเสื้อหนา พระพลอยเอาผ้าห่มห้อยก๋ายา อยู่ปู๋จาไฟบ่ขัดใจ๋ มุ่งมาดปรารถนาเอาสัพพัญญู เล่าเลิศฟ้าและพรหมเหยอัมพา ชมพูปาทิฏฐาจะนิเจ ปักกามิไม้ม่วงงาวิเศษ จุมปูเตศหลายยาหลาก มักวิดหากเจือจาน หมากเดืองวันแต่งเล่ามีลูกแต่เก๊าเถิงปายคนในโดในดุงหลายตุงกำมีแม่น้ำกิ๋นหวานใสเงาบาน เลิศแล้วเหมือนดังแก้ววิทูล มีปลาสูนฝูงเต่าลอยเล่นเหล่าไปมา อันว่าปกกรณีตะลาใหญ่กว้าง มีตี้ข้างอาสรมมโนรมเลี้ยงหลับตากว้างอาบเย็นใจ๋อันนานี้ จังกรเต๋มไปตุงขอกอุบลดอกเขียวงามมั่งมีเหมือนอารามแต่ฟ้าทวนนาจื้อนั้นทว่าอนุญญาณนั้นแลโคมา วตัฏฐะปะทุมมาเสถะโตคันนะติงเยงหิดังนี้แล ดูราต้านพราหมณ์บัวขาวงามตังห้า ขาวดังผ้าโขมาหันเหลือต๋า แต่กั๋นนั้นเองตังดอกปั้นเปื้อนจังก่อนปักตบซ้อนวังปักปาบดูเลี้ยงหลับเหลือต๋า ในดงนาจุกำข้างแม่น้ำมุตจารินกุมปิลาจะอนวาจะเคและปางข้ามังกรลาเป๋นไฟมา มีตังปลาดุกและเต่านำข้าข้าคำเล่นนะต๋ามมากั๋น ดูราพราหมณ์ดอกบัวงามฟังคลี่อันมี ในตี้สุดบ่ได้ยาซ้ำบ่อนในข้างก้ำตุงไปแม่เผิงยายบินต๋ามมาจอดต่อเต้า รอดดงในดงมีทุกพงป่ากว้างแดนแต่ข้างอารามแม่ยาปาจิตงามเป๋นหนุ่มเป๋นหยุ่มมีตัง ไม้ปลุ่มแฝงกั๋นไม้ไม้หมากตันและปาคังจัดไกลงาวาดเวสสันดรและปามเหย เองตันทะอัญจุนตะตัสสะมิง ดูราพราหมณ์ในดงดำมีจุกำแตบฝั่งน้ำตกไปดอกบัวใหญ่ งามสง่า ปลูกผักบุ้งอยู่เป๋นนา ก็ทั่วต๋าเสียลอดและทั่วกลาง กูอยู่ตี้ข้างอารามผักตบงาม เป๋นดอกผิวเหลืองมอง หมอกซอยหญ้าต้อยตันนา ต๋ามราวดอยสะอาด เหมือนอากาศใสงาม ฝูงคนลำตัดดอกไม้ หอมลอดได้ 7 เดือน กลิ่นหอมเจือนไปทุกคอก ลมปัดลอดฟ้ามาดงและนา ตี้นาตี้นี้กังกาลุชาตานิ ดูราต้านพราหมณ์ หมากฟักงามมีสามสิ่งใหญ่แต๊ยิ่ง กิ๋นนาหวานคือสันนาทาน หิมแห่งหั้นในตี้นั้นจื้อมุตจาริน และมีเนื้อดินปานนาไฟ มีลูกใหญ่เต้าไหตาน มีประมาณหลายยาวเผ่าใหญ่แต๊ง เล่าไหยารามเมตรหลายลำหลายซ้ำใหญ่แต๊พร่ำปอวอน มีตังสวนผักกาดนั้นนา ใก้งาวาดเวสสันดร หอมเตียมมาซ้อนหอมบัว อันมีตั๋วเต้าว่าเต้าไพรปอปิดใส่ถงปา และพราหมณ์เฮยดูราพราหมณ์ญาห่างจั้งดูวิเศษ ชะเอมเตศหอมมาไก่มีตังไพร ในไพรตุงคอกอันนามีตังดอกนาซ้อนหอม หอมไก่เตียวว่าเกี้ยวรำไปก็กอดเรือนมุงยอดเถิงปลายเขาว่ากว่าวเครือใหญ่ก็กอดไม้เกี้ยวลมไต้ไปยาบนนั้นแล บุปผาเนจาดอกไม้อัน กุงว่ามีในป่าหิมพานต์ มาดูราปะอาการนึ่ง เล่าเต้ามีงาหังเปิงกิ๋นวันนังแก่อันตั๋วแม่จังบินหนี สัตตาบุตรมีตุงสิ่งหอมล้นยิ่งกิ๋นหวานสารพีบาทดวงใหญ่ตักนา กันไขว่เจือจานละละมุดละเป็ดหวาน ตุงสิ่งกิ๋นนักยิ่งเป๋นยาเนียมปัง สีนาคังหมอกโกสองดอกเหลืองไร มีดอกคำไม้ มีเรือนแลนองน้ำแก่กลางดง เขาว่ามินคำเหลืองลำหอละดันงามจุตุงแง่กำกูกำคุณแผ่เต็มไปว่านาไลปานี้นามีทุกสิ่งยาทิพย์ยิ่งเหลือใจ๋ และพราหมณ์เอ่ยเองตะตะสิงหพยัคฆาอันว่าส่วนราชสีห์และเสือโคร่งเสือเหลืองโกงกังหน้าหลังนอนมีตังปังปอน เป๋นนั้นหมู่แม่จัง แม่จังกู่ตวงไปนะไม่อันว่าตะลายเอ็นเห็นมีหมากเห็นอมหากหุมเร็ว ละมังเตียวเป๋นหมู่ฟันเหลืองอยู่เหลืองลายและนาสุปิโนจะมาดำมาดังลังตั๋วกั๋นตวงเข้าจอจ่อนหางยาว หยอกกั๋นยังมีตังแบ้วบังและนางนี้ ตังจุงกั๋นนี้ยะยุนสิงและลิงฮอนสุนทรูจุงกั๋นกว้างเข้านั้น เป๋นข้ามีงาเนื้อกว่าจมมากั๋นตังมีอันและมีหางสั้นควายเถื่อนนั้นดงดอดันก่อบงแมวเถื่อนลง แล่นเล่นนกวินเต้นไปมา อยู่เป๋นกู้ผัวเมียกะไตเสีย เป๋นไปเป๋นหมู่ฝูงแห่งจับอยู่สองขา สัตว์ดงนาน้อยใหญ่ เสือลายแผ้วไล่เสือปลา นกยูงนามีในเทือนนาทอง สิงห์ตูดล่องปูนกลัว สีขาวมัวมุนมุดนกก้นปูดต๋าแดง มีนกกกและนกแก่งเขาว่าไม้ นกเอี้ยงก็ไล่จิกกั๋นร้องกลางวัน ยามเตี้ยงเสียงหวีดเวียงปูนฟัง มีเสียงนกเขียว ยังจังฟ้อนนกอวนนาออดอ่อนร้องคอคอ เสียงดังกอกอร้องหวีด มีตังนกผิดและสาริกา นกไฟใหญ่เขียวมาได้เตียนบินลอยเลื่อนไปมา และพราหมณ์เหยดูราพราหมณ์แม่ใหญ่แม่นจักไต่ไปสุขนาโสอาสะลมแห่งเต้าอุดมเวสสันตะละราชจักงาได้ กากาเตียวมาเป๋นอันซื่อนักหนา บ่กดขอดได้แย่คนใดไปหลอดอันแก้วกู้กุดี เขาบ่มีความอดอยากกั๋นกิ๋นอิ่มปากต๊อง เต้าตี้ข้าอันมีรสนานาหลายหลาก บ่ลำบากในใจ๋อันเจ้า จอมไตรหน่อเต้าอยู่ในด้านดาวดงลีกับเตวีลูกน้อยอยู่แดนนาก้อยดอยคำตันตะลงธรรม วิเศษอยู่สร้างเปรตเป๋นจื้อ ถือคอลีเกี่ยวลูกไม้หมวดเกล้าไว้เป๋นจดา นุ่งหนังเสื้อหนา ไล่ตี้ใบไม้คลี่ห้องนอน ยอมือวอนสายเกล้า ทุกขามเจ้า ไว้เปลี่ยวไฟและพระเฮย ตะมาทังปะกาเสนโต สัตตาอังหังอิง ตังสุดตั๋วพรหมณะพันธุงอิง สิ่งกัดตั๋วปาทักขิณัง ดังนี้เป๋นเก๊า พระพุทธเจ้ากล่าวว่า ภิกขเว ดูราภิกขุตังหลาย จุ่งฟังนิยายนี้สด ส่วนว่าโคตรจุจกะพราหมณ์ ได้ยินกำพร่ำแห่งพระกำงามแห่งเจ้าราศี หากกล่าวได้ฮู้ข่าวตางไป มันก็ดีใจ๋ กับโดยแย่ยอพระยอดซอยราศีพราหมณ์ ก็มีใจ๋หุมมากว่าเดินเข้าป่าดงดอม มันก็ไปแย่ต๋ามป่าทักษิณะ เวียนรอบไหว้นบนอบราศี ใค่แย่จากกำดีบอกเล่าว่า ลาต้านเจ้าตาปะสารีบไกลกล้า จะใจ๋เข้าป่าไม้ดงไพร หมายจับใจ๋ไปหลอดสู่ในตี้แก้วกู้เวสสันดร ก็มีว่า อันแลเด มาหาเปิ้นเลยกั๋นบ่เศร้า ปางเมื่อปู่พราหมณ์เฒ่าซกไม้เต๊าออกเตียวตาง มันก็จ้างงกงกเงินเงินหนหนขวางขวาง เปื้อเซาะหาหนตางเวสสันดรตานเจ้า ไก่ก็ก๋ายมาแต่เล่า เข้าป่าดงรี สกุณานี้นาลือ งันว่านกตังหลายน้อยน้อย จับกิ่งไม้ย้อยปายเฟย มีตังนกเก๊าแยกแขกเต้าและเก๊าเมย มีตังนกป่อเหย ตะเวาจุต๋น ลำร้องอยู่โน้นซ้ำซ้อน เสียงหลีดริงเรไร ครูพราหมณ์ซ้ำหอมดอกไม้ ก็มาจืนได้ใจ๋แข็ง หอมดอกสะหลิด นาแล้ง มะขามดอกสะแหลง หาบานซ้อน ดอกบัวดอกบานก็ซ้ำมาบานก๋างหนอง จ๋ำปาจ๋ำปีบานซ้อน ก๋าสะลองเกตเกล้า มาหอมมาลากลิ่นเกล้า จับใส่ราดูบาน สะบันงาโยมกาบย้อย มาหอมอ่อนอ้อยใจ๋ หวาน สารภีบ้านก็ซ้ำมาลามกิ่งก้าน จังก่อนนาซ้อนดอกปาน ก็มาบานพระมหาอุบล สะหลิดสะลักก็มาแบ่งซอยบ้านนาโถ หอมกุหลาบบุญยงก็ซ้ำมาหอมตั๋วห้อง เสียงอารมณ์เจยส่องส่อง จุจักกะพราหมณ์ผู้เฒ่าก็กะเตียว ไปวันนั้นแลเด หาวัณณะนานิ ทิตัง กิริยาสังวัณณะวิเศษจา ห้องเหตุมหาผล อันประดับประดาไปโดยคาถาว่าได้ 80 คาถา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล ครับ สำหรับที่ท่านอาจารย์เทศน์จบไปแล้วนั้นนะครับ คือกัณฑ์ที่ 7 มหาผลนะครับ ในลำดับต่อไปนี้ก็ขอกราบเรียนเชิญพ่อกำนันเมืองใจ ศรีคำนะครับ กำนันตำบลห้วยซ้อ อำเภอเชียงของนะครับ กลุ่มกำนันผู้ใหญ่บ้านนะครับ พุทธศาสนิกชนตำบลห้วยซ้อ อำเภอเชียงของ และคณะนักศึกษาสหวิทยาการบริหารท้องถิ่นรุ่นที่ 7 นะครับ ได้มาร่วมประเคนเครื่อง อ๋อ นะครับ ของสมณศรัทธานะครับ ท่านอาจารย์ณัฐพลนะครับ ก็จะร่วมถวายด้วยนะครับ ขอเรียนเชิญท่านเจ้าภาพนะครับ พร้อมคณะผู้ติดตามนะครับ แล้วก็ที่เป็นเจ้าภาพร่วมนะครับ อ๋อ ไปยังครับ ขอบคุณ ขอบคุณครับ นะครับ ก็มีคณะศรัทธานะครับ บ้านป่าเหียงท่าเกาะนะฮะ ได้มาร่วมประเคนเครื่องจตุไทยทานทั้งหลายนะครับ ขอกราบเรียนเชิญครับ ที่ได้เตรียมนะครับ ก็สามารถที่จะขึ้นมาถวายนะครับ ถึงท่านอาจารย์ได้นะครับ อ๋อ นี่คาถาใช่ไหม นะครับ สำหรับที่ถวายกัณฑ์คาถาย่อยนะครับ ก็มีคุณสำราญ ชัยคำวงศ์นะครับ สำนักวิชาการ สำนักวิชาคอมพิวเตอร์และเทคโนโลยีสารสนเทศนะครับ คุณยุพิน มั่นกุงนะครับ สำนักส่งเสริมวิชาการและงานทะเบียนนะครับ คุณวิชัย วงศ์ศรีแก้วนะครับ บัณฑิตวิทยาลัยนะครับ คุณปิณฑิรา จันทร์หลวงนะครับ กองบริหารงานบุคคล แล้วก็คุณทัศนีนะครับ โรงเรียนสาธิต ขอกราบเรียนเชิญครับ มาร่วมเป็นเจ้าภาพ แล้วก็มาร่วมอนุโมทนาบุญด้วยกันนะครับ สำหรับกัณฑ์ที่ 7 นี้คือมหาผลนะครับ มี 80 คาถานะครับ เอาเลย ถวายเลย ฮับปอนเนาะ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ดีและอาจจะในวันนี้ก็เป๋นวันดี สะหลี สุภะ จะยะ มังคะละ อันประเสริฐล้ำเลิศยิ่งกว่าวันนั้นตังหลาย วันนี้ก็หมายมีสมณศรัทธาและมูลศรัทธาเจ้าข้าตังหลาย สมณศรัทธา ท่านพระณัฐพล คุณวีโร เป๋นเก๊าพร้อมกับโดยเตวสิกโยมเจ้าจุ๊ต๋นจุ๊องค์ และก็พร้อมกับโดยคณะศรัทธาวัดห้วยไค้ใหม่นะ อำเภอแม่สาย พร้อมกับโดยคณะศรัทธาญาติโยมตังหลายตี้ได้กดออนไลน์มาหาจื้อลงในฐานะต๋อนนี้เป๋นเก๊าเป๋นต๋น ต่างคนก็ได้ตกแต่งพร้อมน้อมนำมายังไตยวัตถุทาน จตุปัจจัยไตยทาน มวลฝูงหมู่นี้อันเป๋นกัณฑ์ธรรมมหาผลกัณฑ์ตี้ 7 มี 80 ปะคาถาในทีฆากาละวันนี้ สมณศรัทธาและมูลศรัทธาได้มาถวายเป๋นตานในทีฆากาละวันนี้แล้ว แม่นว่า จักอยู่ก็ขอหื้อมีชัย จักไปก็ขอหื้อมีโจคมีลาภ ผาบแป๊ชนะข้าศึกศัตรู หื้อได้อยู่ดีมีสุข ป๊นเสียยังอุปัทวะกังวล อันตรายสิ่งมีต้นว่า เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์ไม่หลับไม่ตื่น เคราะห์ไม่ย่างไม่เตียว เคราะห์ไม่กิ๋นไม่เกี้ยว เคราะห์เจ็บ เคราะห์ไหม้ เคราะห์ไข้ เคราะห์หนาว ขอหื้อปาเปิกเวกเสีย แห่งสมณะศรัทธาและมลศรัทธาเจ้าข้าตังหลาย หื้อได้อยู่รอดสุขดี อยู่ดีมีสุข หิมาก้าขึ้นปันร่ำปันรวย มั่งมูลตุ่นเต้ากั้นกุ่ง เรื่องสเตียมมันงามนั้น จุ่งจักมีเตี้ยงแต๊มีหลี บ่เต้าแต่นั้นก็จักแผ่ผายยายนาบุญกุณตานอันนี้ไปหายังเตวบุตรเตวดา แม่ธรณีเจ้าตี้เจ้ากรรมนายเวร เตวบุตรเตวดาต๋นรักษายังเกหสถานบ้านจอง ต๋นรักษายังวัดวาอารามฐานะตัดนี้ ต๋นรักษายังเกหสถานบ้านจอง รักษายังกายะต๋นตั๋ว อันไปปางซ้ายและหนขวา อภัยก่อนหน้าและต๋ามหลัง แห่งสมณะศรัทธาและมลศรัทธาเจ้าข้าตังหลายนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี และสรรพสัตว์ หื้อสัตว์สี่ตี๋นสองตี๋น สัตว์ตั๋วห้าตี๋นบ่ได้ สัตว์อยู่ในน้ำในดิน สัตว์ตั๋วบินบนหนอากาศ บ่อาจจะกะนานาสังขยานับอันได้ ตี้ได้ฆ่าได้ตี๋ได้ย่ำได้ยี สันจิจะก็ดี บ่สันจิจะเจตนาสันใดก็ดี ก็ขอหื้อสัตว์ สรรพสัตว์ตังหลายหื้อมาฮับปัตตาอนุโมทนาในส่วนบุญส่วนกุศลนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี สมนำคาถาบาลีสลีสัพพัญญูพระพุทธเจ้าเตสนาว่า อายุโท พละโท ธีโร วัณณโท ปฏิปันนโท สุขัสสะ ทาตา เมธาวี สุขัง โส อธิคัจฉติ อายุง ทัตวา พลัง วัณณัง สุขัญจะ ปฏิภาณโท ทีฆายุญญะ สวา โหติ ยัตตะ ยัตถูปะปัชชาตีติ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง